왜? 안녕하세요. 오늘은 이런 못하겠어. 타워 오브 헬을 한번 해볼 건데요. 야, 나는 지금 이거 같이 가. 이미 가만히 있어. 이거 멈출 수 없다. 야! 야! 시간 없다 별로. 시간이 별로 없네요. 이번에는 늦게 들어왔나 봐요. 이번 턴은 그냥 갑시다. 나 혼자. 끝. 와, 다음 거. 사람 왜 이렇게 많지? 아니 분명히 이거 2명 있는 거로 들어왔거든요. 근데 아니, 근데 갑자기- 나 인싸인가 봐. 응? 표시가 안 될 수도 있나 혹시? 근데 분명히 방금 전까지 2명이었거든요. 그래서 아니 진짜예요. 아니 녹화 시작하기 전까지 분명히 2명이었다니까요. 맞아요. 갑자기 많이 모두가 들어왔나? 아니면 사람이 하는 게 아니고 로봇이 하는 거 아닐까? 이게 뭐야? 설마 진짜로? 뭐? 진짜. 와! 안 돼! 들어가. 어떡하지? 방금 보셨죠? 들어가, 이게 어려워. 같이 가자, 우리 꼭 기다리기. 알겠어. 우리는 떨어졌어. 벌써 1분 나 32초? 떨어졌어. 떨어졌어? 응, 기다려줘. 알겠어. 나 보여? 나 보이냐고. 보여. 나 여기서 떨어졌는데. 완전 콩알같이 보인다. 응? 진짜? 너 이제 이름 보여. 나 그냥 이거 먼저 가도 돼. 이거 어려운 건데. 아니. 그럼 너부터 가. 너부터 가, 내가. 아니, 그러면 너 오지 마. 가고? 너 오지 마. 내가 나부터 갈래, 그럼. 아니, 왜. 이 사람 가고 나서 가자. 이 사람 가고 나서. 점프하면서 가. 이 사람도 가고 나서. 아니. 아니, 일단 제 차례 오면은 갈게요, 여러분들. 시작. 저는 지금 제 차례가 떨어졌다, 저분. 진짜 말 겹치지 말아주세요. 그러니까 이제 제 차례가 왔거든요. 근데 이분 먼저 가시면 좋겠다. 가자. 먼저 가신다. 제 차례 곧 와요, 이제. 안녕, 친구야. 응. 우리 떨려. 저기 앞에서 기다려야 돼. 기다리지. 얏. 괜찮아. 야! 아니, 튕겼어! 시작. 있잖아요, 여러분들. 제가 여기 다시 왔거든요. 내가 먼저 갈게, 친구야. 채널 이름 대체 언제까지 고민해야 되는 거지? 채연이는 뭐라고 했어요? 아니, 전부터 갈게요. 안 돼! 여러분, 저희 다시 왔거든요, 저. 진짜 너무 긴장된다. 저 사람부터 보낼까? 우리 목소리 공개만 하나 봐. 진짜 저런 나쁜 사람이야, 저거. 방금 떨어졌죠? 저 안 떨어졌어요. 아니, 그분. 네, 그분 떨어졌죠. 그래서 나갔어요. 나가셨어요? 네. 갔어요. 이거 그냥 가만히 있으면 되는데? 응? 봐봐! 그냥 가만히 있으면 돼. 엄청 이거 신기하다! 아니, 그렇다고 내가 점프를 기다려요. 기다리려고요? 이것만 하면 안 되나? 기다려야 돼요. 야, 될까 이게? 거기 어렵죠? 거기 어렵냐고요? 아니요, 아직 해보지 않았어요. 눈으로만 봐도 어려울 것 같냐고요? 네. 근데 이렇게 얍 이렇게 번갈아 가면 될 듯. 한번 제가 친구 올 때까지 기다릴게요. 여러분들 그냥 제가 가기로 생겼어요. 무서워. 죽으면 안 돼. 일단 저기는 되는 것 같아요. 꼭! 안 죽었다! 대단해. 얍.
이거 안 할래요. 안 할 거예요? 저 이제 거의 다 깼는데 거의다라고 봐야 되나? 아니 근데 시간이 지금 많아. 많다고 해야 되나? 이거 하면 충분할 것 같은데 게. 근데 전 솔직히 이거 안 깨도 되거든요. 근데 그렇지만 깨고 싶은 욕구가 좀 가득하긴 해요. 깼다! 여러분들이 좀 봐주셔야 될 것 같아요. 왜냐면요. 지금 17초 남아갖고 이거를 내가 뭔 소리라는 거야. 와 반짝반짝. 뭐야? 누구 들어왔다. 아니 2명이나 들어왔어. 어떡해. 아니네. 아니잖아. 사요나라 한번 찍을게요. 딴딴딴. 보여줄게. 사요나라 보구노 베이비. 끝. 다음 판을 한번. 끝이라네. 이번 판 끝. 이번 판 끝. 우리 근데 이거 만약에 진짜 끝내면 2탄도 있을 거지? 진짜 끝내면. 근데 진짜 끝낼까요? 아, 진짜 끝내고 아니. 싶어. 아니, 왜냐면은 이 영상이 길어지면 시청자분들이 좀, 그 편집도 어려워. 그니까. 지금 끝낼게요. 바이바이. 인사해야지 나도 같이. 이리 와. 바이바이. 바이바이. 누가 누군지 점프. 잠깐만. 바이바이, 잘 가요.